할만한 멸치입니다. 오늘은 제가 오랜만에 배드워즈를 들어갔는데 바로 키트가 박혀있네요. 그리고 새로운 무료 키트들이 나왔네요. 뭐 하나, 둘, 셋, 넷, 다섯. 일단 그럼 배틀패스를 한번 봐야겠죠? 10렙이 되면 얘를 주고 30렙이 되면 얘를 주네요. 그리고 얘 뭐 일단은 잘 안 입고요. 어우 쉣. 그러면 오늘도 간단하게 이번에는 레시로 잠깐 배드워즈 럭브를 한판 올려보겠습니다. 보시기 전에 구독과 좋아요 한 번씩만 눌러주시고 그럼 저는 바로 게임에 보러 가도록 하죠. Let's get it. 아하. 아, 샤브샤브 먹고 싶다. 아, 이번에 또 새로 이게 생겼죠. 이게 뭔지 저는 모르겠는데 좋은 거 있으시면 여러분들 추천드려요. 랜덤이 뭐 좋은 건가 봐요. 랜덤 일단 할게요. 자, 결정됩니다. 랜덤에 사람이 너무 많다. 오, 제가 올렸습니다. 나이스. 해도 볼게요. 일단 저희 팀에 한나가 있고요. 상대팀에 한나가 있고요. 상대팀에 마일로가 있네요. 아, 짜증나. 무키트 나이스. 아닙니다. 한나가 지금 4명인데, 오! 열기. 이게 뭐죠? 혹시 이게 뭔지 아시는 분? 저는 좀 오랜만에 게임을 해가지고, 오! 새로운 게 생겼네요. 무슨 블랙이라고 하는데, 뭔가 제 느낌으로는 근데 이번에 업데이트 되면서 좀 안 좋아졌어요. 중앙에 이제 다이아가 소환되지 않습니다. 진짜 예전처럼 이렇게 되고 좋지 않네. 일단 저는 벌을 잡아야 돼요. 어? 말하자마자 벌 한 마리 야미? 안돼 내 벌. 벌 한 마리 야미 먹고 이렇게 달려 난 떨어지지 않겠어 하면서 달리고 이렇게 꿀벌을 딱 내려놓고 총총총 돌덩이 떴네요. 엄청 커. 이거는 언젠간 필요한 일이 있을 거야. 오케이. 샵하게 이렇게 딱 3개. 일단 벌 한 마리는 갱쳐서 왔습니다. 좋아진 거는 이게 이제 3개가 됐다는 거죠. 1렙을 하려면은 이게 조금 전 좋은 것 같고 돌검으로 일단 초반에 돌검을 맞췄고 이것까지 맞추고 랜덤 박스 이게 뭐지? 저는 좀 집에서 먹이고 싶긴 한데 헐! 차! 나이스. 2명까지 잡아가지고 두 개 잡아가지고 지금 좀 먹여야겠네. 좀 먹일게요. 에메랄드도 조금씩 먹으면서. 오, 처음 시작하자마자. 오, 닭대가리다. 내 호위병사로 두도록 하지. 나이스, 쉴드. 나는 쉴드 먹고 싸우자. 우리 닭대가리! 지원을 쳐. 바위까지 날리고. 닭 선생이 아주 소위. 몇 개냐면 4개네. 다이아 골렘이 소환됐대. 뭐야 이거? 고스트 이름이야?
애매하게 야무지게 와서 애매하게 싹 오. 그냥 캘게요. 날렸다 하자. 방금 60철 날라갔음. 이렇게 벌. 이거 우리 쪽 근처인데? 와, 진짜 우리 근처네. 행, 하나도 못 먹었다. 이거 하나 먹었다. 괜찮아요. 뭐, 쌀쌀하게 그렇게 그렇게 있는 건 아니어서. 몇 개 필요하냐, 이거. 와, 12개 필요하네. 좋네, 12개. 엔찬트 열었네. 그럼 2렙이란 건가? 이야. 말이라서 그런지 춤을 그래도 주네요, 점점. 자, 잡자. 나는 이거 캐고, 동선이 떴고, 이렇게 다이아골렘 내가 가진다. 나이스. 일단은 다이아골렘 얻었고, 집으로 돌아가서, 안 돼. 집으로 돌아가면 안 돼. 저 꿀벌 자식은 잡고 가야지. 꿀벌. 방금 방해꾼이었는데, 가죽 갑옷이면 죽어야지. 겉. 맛있다. 이렇게 대단한 건, 맛있다. 하나에 몰빵하는 거보다는, 솔조, 걔 13개다. 이렇게 하고, 뭐야 이거? 열기. 우와. 갑자기 뭐, 일렉트라가 됐어. 근데 일렉트라 능력은 안 써지네. 기맞네. 이 랜덤 박스에 못 뜨냐? 아직 아무것도 안 떴고. 뭔지 모르겠네. 좀 스피드가 빨라지는 거 말고는 아무런 변화가 없는데, 딱히. 딱히 변화는 없는 것 같네요. 안 돼, 내 자원 날렸어. 엥. 톡? 안 되네, 블록한 게. 오케이. 내가 일렉트라여가지고 좀 달리기가 빨라. 야무지게 길먹기. 아이고 아깝다.
씨. 컨트롤하다가 멀어졌어. 오케이. 오케이, 두 마리 공판에 들어갔습니다, 지금. 춤을 2개 채워야 되는데. 어? 다야, 제발 다야. 나이스, 다야 3개. 제발. 아, 다야 3개가 끝이야, 진짜로. 아, 손 넘네. 그냥 벌을 많이 못 모았어요, 제가 초반에. 이거 오, 잠깐만, 저기 너무 맛돌이들. 핫! 자, 스피드 보충인 것 마냥 아주 빠르기 때문에. 지금 얘네 이것 때문에 눈에 뵈는 게 없어. 이륜도! 헤헤헤, 킬 뺏긴 야미. 왓또 잠시만요. 지금 야미. 망했다. 님들 해피엔딩이네.